ഈ വെച്ചാസ്കറുടെ ഗുമാരാണ് ഉള്ളത് അപ്പ വാരോ നേരെ വന്ന മോടണ മോടണ തരടി വെച്ചേ മോടണ ആ അമ്മാസാ തോ ദേവുടി കൈ ദേക്കോ ഉത്തരക്ക് കൈ ദേക്കോ മോടണ ആ തുമാക്കി ആ ബപ്പാസോ ദേ കർസ তোমার গোটারি দেখে গো মার গোটারি সোনা হাত ঘুমতো কারি মুডস করি বতাই মুডস করি বতাই মুডো করি বতাই কে তো মুগড়ি না কালি কানালি আয় মার গোটারি দেখে গো মা সাও তো দেখো না তোমার গোটারি তার জানি করে আই লাভ ইউ কত গো কবতি করি তত কো বেটা আমারে তো মনে মতো গো মা গোটারি দেখে করে আই লাভ ইউ কিতি গো
5 से 5 रुपए भजन।